เรื่องกินไว้ใจอีหล่าได้เด้อจ้า สวัสดีจ้า พี่น้องป้องปายสุผู้สุคน มื้อนี้หล่าพากิน พาพี่น้องมากินก้อยข้าวปุ้นจ้า กับกุ้งพี่น้อง แต่ว่าบ่แม่นกุ้งที่เคยกินมาเด้พี่น้อง เป็นกุ้งนี่เด้จ้า กุ้งหวานจ้ะ บ่รู้ว่ามันสิหวานคือเขาว่าบ่นะพี่น้องนะ ซิมเบิ่งกัน หวานหนึบๆ กรอบแล้วก็หอม แต่ว่าโตมันน่ะ จะบ่ใหญ่ปานใดพี่น้อง นี่ กุ้งหวาน โตมันน้อยๆ นะ เป็นกำลังใจให้หล่าพากินในการกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่าลืมกดกระดิ่งแจ้งเตือน พี่น้องสามารถติดตามอีกหนึ่งช่องทาง ทางแฟนเพจ สองแฟนเพจนี้ได้จ้า มาจ้า มา มาแซ่บๆ นำกัน หิวข้าวแฮง เบิ่งเส้นข้าวปุ้นแหม เหนียวตุ้ยๆ อยู่พี่น้อง ก้อยแบบลาวๆ ใส่ปลาร้า ใส่ข้าวคั่ว บีบบักนาวใส่นิดนึง แซ่บหลาย กุ้งหวาน หวานจริงๆ ผักเครื่องเคียงกะมีสลัดผักกาดขาวจ้ะ แล้วก็แครอทเนาะ กินอยู่ท้องกะฮ้อง เส้นข้าวปุ้นพี่น้อง เหนียวตุ้ยๆ ดีคัก แซ่บ ต้มเส้นให้สุกให้นุ่ม แล้วก็แช่น้ำไว้สักพักหนึ่งพี่น้อง เส้นมันค่อยสิอืดบวมใหญ่ ถ้าผู้ใดมักเส้นใหญ่นะ มักเส้นน้อยกะบ่ต้องแช่ไว้โดน เสียดายบ่มีสะตอพี่น้อง กุ้งหวาน เป็นเมนูง่ายๆ แต่ว่าแซ่บพี่น้อง บ่มีเบื่อ ถ้าคนมักนะ คนบ่มักมันก็จะเบื่ออยู่แหละพี่น้อง แซ่บหลาย กุ้งหวาน ฉ่ำมากพี่น้อง พี่น้อง บ่ต้องทักแชทเข้ามาสั่งซื้อลิปสติกนำเด้อพี่น้อง เพราะว่าอีหล่าบ่ได้ขายลิปสติกจ้า สามารถหาซื้อได้ตามโลตัส วสันต์นะพี่น้องนะ เมมโมรีรุ่นแมทอิงค์ เข้าไปบอกพนักงานเพิ่นโลด เดี๋ยวเพิ่นสิแนะนำดอกจ้ะ อีหล่าบ่ได้ขายเด้อพี่น้องเด้อ มันหาซื้อได้ง่าย ส่วนกาแฟ มันเป็นกาแฟเพื่อสุขภาพพี่น้อง ถามว่าลดน้ำหนักได้ไหม ลดได้จ้ะ เพราะว่ามันลดไขมัน ลดน้ำตาล ควบคุมความดันเบาหวานพี่น้อง ปวดไขข้อ ขับถ่ายดี ขับถ่ายคล่องนะพี่น้อง มันเป็นการดื่มก่อนอาหารนะพี่น้อง 15 ถึง 20 นาที แล้วเราก็กินลงไป มันก็สิดักจับไขมัน คอเลสเตอรอล พวกน้ำตงน้ำตาลให้เฮานะพี่น้อง นั่นล่ะ มันเป็นตัวช่วยอีกทางหนึ่ง ควบคู่กับการออกกำลังกาย อีหล่าบ่สามารถที่จะระบุให้ทุกท่านได้ว่า หนึ่งคนสั่งไปหนึ่งกล่องแล้วมันจะลดกี่กิโล อันนี้ต้องบอกเด้อ บ่อยากโกหกพี่น้อง ระบุไม่ได้จริงๆ เพราะว่าอะไรรู้ไหม ร่างกายของแต่ละคน การรับแต่ละบุคคลมันไม่เท่ากัน บางคนอาจจะลดได้เยอะ บางคนอาจจะลดได้น้อย บางคนอาจจะไม่ลดแต่สัดส่วนลงนะพี่น้องนะ อันนี้พี่น้องกะใช้วิจารณญาณในการตัดสินใจเองเด้อ อีหล่าขายก็จริง แต่ว่าไม่ได้อวยสินค้านะ ให้พี่น้องไปเลือกเอง แต่ถามว่าอีหล่ากินเองบ่ กินเองแล้วก็ขายเองจ้ะ สำหรับกาแฟ B7 นะพี่น้อง หนึ่งกล่องก็ 250 บาท จัดส่งฟรีนะพี่น้อง เก็บปลายทางฟรีด้วย บ่ค่อยได้โปรโมทดอกพี่น้อง เพราะว่าเจตนาคือสั่งซื้อมากินเอง แต่ว่าเราสั่งมาจำนวนเยอะ 100 กว่ากล่องซี้ ก็เลยเพื่อพี่น้องสนใจก็แนะนำไปสำหรับคนที่รักสุขภาพนะ กินต่อ นัวมากพี่น้อง แซ่บหลาย กุ้งหวานนี่ก็สั่งออนไลน์เอาเด้อพี่น้องเด้อ แพ็คละ 290 บาท สั่งซื้อจากเพจอิหยังวะ ซามูไรแซลมอนจ้ะ ไปค้นหาเอาเด้อ เป็นภาษาอังกฤษ ซามูไรแซลมอน นั่นแหละพี่น้อง ไปหาเอาจ้ะ นัวปลาร้า เส้นข้าวปุ้นก็เหนียวนุ่ม หอมข้าวคั่วพร้อม กุ้งหวานมันโตน้อยพี่น้อง แต่ว่ามันหวานมากเลยนะ หวานอร่อยอ่ะ มันชื่อว่ากุ้งหวานนะ เพราะว่ามันมีรสชาติที่หวานนำ ตำใส่พริกแห้งพี่น้อง ตำพริกแห้ง ประมาณ 23 กว่าเม็ด 25 เม็ดได้ เฮ็ดบ่หลายพี่น้อง เฮ็ดพอเอาเจาะอิ่มๆ เนี่ย ถั่ว เส้นหมดแล้วพี่น้อง แครอท แซ่บๆ พี่น้อง ขาดอย่างเดียวพี่น้อง ขาดสะตอ ขาดชะอม ถ้าได้มาน่ะ อื้อหือ มันเข้ากับขนมจีนมากๆ เลยพี่น้องเด้อ สำหรับคลิปนี้ล่ะ พากินก็มากินก้อยข้าวปุ้น ก้อยขนมจีนแซ่บๆ กับกุ้งหวานให้พี่น้องเบิ่งเด้อ สำหรับผู้ใดที่สนใจ อยากจะฉีกชงดื่มกาแฟเพื่อสุขภาพ B7 นะ อีหล่าตึงลิงก์ช่องทางการสั่งซื้อไว้อยู่ใต้คลิปเด้อ สำหรับคลิปนี้อีหล่าพากินไปแล้ว สวัสดีจ้า